추운 날 저를 보러 와주셔서 너무나 감사드리고 링크 잘 쓰고 계시죠? 저도 너무 잘 쓰고 있습니다. 아무튼 오늘 또 이렇게 기쁜 마음으로 여러분들을 만날 수 있어서 너무 좋고 팬사인회 진행해 보도록 하겠습니다. 감사합니다. 정말 의미 있고 행복한 시간 보냈던 것 같고 여러분들의 말과 마음, 눈빛에서 힘과 에너지와 희망, 사랑을 또 얻고 가는 것 같습니다. 너무 감사드리고 활동을 하면서 더 좋은 사람으로 거듭나서 여러분들께 좋은 영향을 줄 수 있는 사람이 돼야 되겠다 생각하는 팬사인회였습니다. 그리고 또 이제 미모도 챙겨야 되니까 리엔케이 화장품을 더 열심히 써가지고 여러분들도 피부 미인으로 거듭나시길 진심으로 바라겠습니다. 따뜻한 연말 보내시고 크리스마스 잘 보내시고 그러면 저 한 바퀴 돌고 전 빠져보도록 하겠습니다. 고맙습니다.